이거 강빈님 거. 자, 다들 카드 확인하셨죠? 아, 저 급해요. 근데 저도 지금 집에 있는 거 하나 있거든요. 저도요. 아, 저는 그냥 바로 해야 돼요. 아, 그래? 그냥 눈 침대 아직? 아직 그냥 일어나려고 하는 것 같아요. 그러면 침대에 있는 사람 있어요? 난 침대는 아니요, 저는 아니야. 침대는 아니에요. 침대에서 근데 움직이긴 했어. 아, 이제 일어나야지 이런 것 같아요. 일어나야지? 약간 민기적인데 저도 약간? 아니 그래도 일어나서 씻고 있기는 한 것 같아요. 나도 약간 씻는 건데. 그럼 먼저 침대에 계세요. 침대에서 일어나세요. 오, 잠깐만. 제가 바로 갈게요. 바로 해요? 제가 바로 가야 될 것 같은데. 씻고 계세요? 아니 근데 얘 보면은 바로라기에는 막바로는 아니거든요. 저 씻어야 돼요. 그래서 저도 씻어야 돼요. 일어났잖아요. 아니 근데 제가 좀 더 먼저 씻으실래요? 뒤로가지고 아 그럼 먼저 씻으세요. 뒤로 와서. 근데 자 또 있어요. 씻고 있는 사람 있어요? 아니요, 저는 씻진 않아. 다 없죠 지금. 저 그러면 바로 그냥 마무리할게요. 오케이. 잠깐 그리고 나서 이제 씻었잖아요. 약간 이제 옷 닦고 머리래. 약간 머리 거의 끝물. 머리 말리는 거의 끝물. 제가 아마 머리 말리고 나서가 아닐까 생각을 하고 있거든요. 있어요? 없죠? 나 해? 머리 말리는 것까지는 괜찮을 것 같아요. 저는 이제 약간 출근길. 나 근데 옷 입는 것도 있어 사실. 전 이제 이렇게 하고 옷을 입어야 된다고? 나 옷도 입어. 저도 지금 약간 옷 입어야 되거든요, 저도. 아, 잠깐만. 우선 두 분 먼저 하셔야 될 것 같아요. 지금 옷을 바로 입으세요? 아니면 그냥 뭘 입을까 이렇게 고민을 하고 아니 나 있어요? 고민 좀 하지. 고민 조금 해요? 지금 보면은 좀 고민을 해야 돼. 나 두 분 한 다음에 거의 바로 입고 왔고. 고민을 좀 해야 된다고? 저는 이 두 분은 사이일지 그 다음일지가 모르겠네. 어? 그러면 고민이 아니야? 아직 집이에요? 네? 아직 집이에요? 옷 입으셔야 돼요? 집이에요 아직. 제가 여기가 지금 다 씻고 저기였잖아요. 네, 머리 말렸어. 이제 머리 말렸어. 말렸어. 헤어드라이기로 머리 다 말렸어 이제. 말렸어요? 근데 옷을 입고 뭐 이제 옷 입고 밥 먹어요? 밥은 안 먹잖아. 나 밥 안 먹거든. 저는 그러면은 약간 현관문인 것 같기도 하고. 아 그래요? 근데 난 옷이야. 나 애매한데. 저도 그러니까 저도 약간 양말을 신고 있는 것 같기도 하고 지금 바지를 입고 있나 이거 옷 아니 지금 누가 먼저 입고 있는지가 약간 그 타이밍인 것 같아요. 그요. 어떻게 해야 될까? 어떻게 생각하세요? 그러니까 지금 좀 더 이게 세세하게 설명을 이게 해주세요. 지금 이게 여기가 이렇게 머리를 말렸고 이 씻고 나와서 머리를 말린 거잖아요, 그죠? 그럼 저는 한 그 시간쯤에서 걸렸거든요. 그 이렇게 씻고 나와서 머리 말린 만큼 이제 그 먼저 정도 하세요. 시간이 걸린 것 같아요. 먼저 저 하세요. 먼저 할게요. 먼저 하고 나 바로 갈게요. 네네. 그 정도 시간만큼. 저 바로 가도 돼요? 먼저 가세요. 제가 그 다음 가서 이 할까요? 다음은 좀 애매한 것 같은데. 왜요? 여기 나는 다 옷 갈아입으셨고. 난 이 집에 네네. 없어. 집에 없어. 회사야. 오케이, 오케이. 여기 옷 다 갈아입으셨고 전 이제 현관만 나가야 되는데. 그 정도로 바로 거의 바로세요. 이 정도로? 아니, 이거 저는- 같아요, 저는. 완전 바로는 아닌데. 그럼 제가 먼저 낼까요? 그럼 그러세요. 완전 바로는 아닌데 약간 기준이 애매해진 것 같아요. 저 그럼 바로 낼게요. 혹시 이 근처 근방에 없으시죠? 없죠? 아직은 괜찮아. 됐어. 그러면 됐어. 그러면 됐어. 오케이. 자, 지금 이게 뭔가 이제 회사 갔나요? 그리고 이제 중반 완전. 아, 전 점심 뒤에요. 전 회사거든요, 지금. 오전 근무세요? 오전 근무하는 중. 오전 근무는 없으세요? 저 나 오후 근무밖에 오전 없어. 근무 하고 있는데. 오전 근무? 두 분 하세요. 오전 근무를 하고 있다. 저도 하고 있거든요, 지금. 네. 근데 그러니까 하루에 뭐 한 중간 정도에 점심을 먹잖아요. 그죠? 그쵸? 그러면 그렇게 치만 약간 시간은 조금 있다. 점심시간 한 30분 남았나? 시간 남았나? 이러고 있을 것 같다. 저도 그렇긴 한데 약간 이쯤 되면은 점심시간이 몇 시더라? 고시구나 라고 생각할 시간이네요. 그럼
먼저 아니신가? 제가 먼저인 것 같기도 하고 곧은 아니거든요 저는. 그럼 먼저 해야죠. 아니면 점심 이제 딱 보니까 점심 시간 있네. 이제 옷 입는 사람 이런 거 없어? 주섬주섬 이제 엑셀 띄운 거 마무리 해야지 밥 먹으러 갈 시간이니까 이런 사람 없어요? 저는 아직 마무리는 아니고 마무리 안 돼요? 좀만 버티면 점심시간이다 약간 이런 그런 느낌? 느낌? 그럼 제가 먼저 해볼까요? 네. 아깝다. 아, 이게 애매해. 그러니까 비슷한 것 같긴 했거든요. 그러니까 약간 아깝다. 2차이 3차이 그러니까. 진짜 애매하다. 그러니까 어쩔 수 없지. 1차이가 제일 그거야. 그러니까. 아까가 진짜 대박이었던 거예요. 그리고 막 예를 들면 3이었는데 7, 8 이렇게 있으면 진짜 애매하거든. 몇 장씩이지? 우리 아직 5단계거든요. 몇 단계까지 있어요? 12단계까지 있어. 쩌는데? 중간에 하다가 재미없으면 안 하면 돼요. 5단계가 너무 저기 약간 그가 와 와 이거 이거 뭐지? 맞음? 야. 3, 4, 5. 야 그걸 잘못 섞인 것 같아. 왜? 저좀 힘들어요. 이거 어떻게 설명하지? 전 일단 집은 나온 것 같아요. 전 집은 없어요. 저 출근은 했는데 진짜 거지같이 썼네. 출근하고 겁나 바빠요. 하고 있는 것 같아요. 저는 나는 막 일어나고 막 다 하고 있는데 일어나고까지는 아니고 막 씻고 그럼 난리 혼자 난리 나시는 거. 그러니까 집에 계신 분들 먼저 하시면 될 것 같아요. 한번 난리 네네. 부르스 혼자 쳐볼까요? 난리 부르세요. 집에 계세요? 우선은 집에서 잠시만. 우선은 좀 먼저 하셔야 되는데 어느 정도까지 집에서 어느 정도까지 하시는 거예요? 집에서 그러면은 좀 천천히 혼자 해봐요. 집에서 좀 천천히 막 빨리 하지 말고. 일단은 저 먼저 좀 집에서. 씻을게요. 그리고 그리고 또 또 씻는 있고. 것도 마무리 좀 해야 되지 않을까. 마무리는 하시고요. 혹시 잠시만 이 이후에 뭐 바로 있으신가요? 바로까지는 아닌데 저 이제 먼저 좀 할게요. 그리고 저 이제 머리 좀 말려도 될까요? 머리 말리고 저는 이제 오전 근무여서 저도 오전 근무라. 제가 현관문 닫겠습니다. 잠깐만, 저 비슷해요. 저도 비슷해요. 자, 저도 보시에요. 이거 현관문 닫으셨잖아요. 제가 이제 버스를 막 탄 것 같아요. 버스를 막 탄 것 같아요. 어떠신가요? 거리가 어느 정도예요? 집에서 현관문에서 버스 아까 머리 말린 만큼. 아까 머리 말린 만큼. 어느 정도였죠? 근데 그냥 버스가 집 앞에 있다고 합시다. 집 앞에 있다. 그러면 뭐 대충 뭐 그 아파트 내려와서 엘리베이터 잡고 이렇게 내려가서 경비 아저씨 인사하고. 그래서 안녕하세요 하고 이제 좀 약간 살짝 먼저 하셔야 돼요. 먼저 하겠습니다. 그 다음에 제가 해도 될까요? 아니요, 그 다음에 혹시 바로신가요? 거의 바로 거의 바로예요? 네. 혹시 그게 바로가 아니시라면 저도 거의 완전 바로거든요 지금. 이게 차이가 이제 이렇게 내려온 만큼의 차이가 있거든요. 그러면 제가 먼저 해야 될 것 같아요. 제가 먼저 해야 될 것 같아요. 알겠습니다. 제가 먼저 해야 될 것 같아요. 잠시만. 자, 그리고 저 바로 거의 바로거든요. 저도 거의 바로긴 잠시만요, 거의 바로라고요? 근데 여기서 힌트를 드리면 만약에 30이면 그냥 아무 따 그냥 내는 거고 36이면 아무 따가 없잖아요. 왜냐면 그럼 그냥 바로 넣으면 돼요. 근데 37에서 38 이런 건 좀 얘기를 해야 되는 상황이고. 1, 2 차이는 1은 그냥 이게 34 내는 순간 바로 내야 돼요. 1, 2 차이 바로 내시는 건 아니죠? 네, 요건 그냥 연속으로 내면 돼. 무서워. 잠깐만! 나도 가야 돼. 저도 잠깐만. 진짜? 저도 거의 조금 여유가 있어요. 저는 아주 조금은 아니고 잠깐만요. 지금 버스 탔잖아요. 네, 버스 탔죠. 난 앉았어요, 안 앉았어요? 앉진 않은 것 같아요. 그래? 네, 다녀오세요. 나 약간 맨 뒷자리로 이렇게 가려고 이제 가고 있는데 맨 뒷자리로 먼저 가셔도 돼요. 먼저 뒷자리 먼저 갈게요. 잠시만 왜? 저 나는 없어. 나는 없어가 아니라
네 돼요? 저 거의 금방인데. 네 돼요? 없는 네, 거 네, 저는 괜찮아요. 이제 우리 둘 싸우면 있어요 없어요? 완전 금방은 없죠. 완전 금방 없어. 저 이제 하루의 중간이 지났어요, 저는 이제. 많이 지났어? 근데 사실 이 정도면은 사실 점심 먹고 있는 거예요. 그죠. 알죠 알죠. 그죠. 그리고 점심 너무 먹고. 너무 짜서 그런데. 점심 먹고. 근데 이 정도면은 지금 점심을 먹었잖아요. 네네. 근데 나는 이제 점심 다 먹고 계산을 해야 돼. 계산하세요, 그럼. 계산하고. 네네네네. 네네네. 네, 거의 이제 비슷해져. 네, 천천히. 나 빨리 할까 봐 나 지금 무서워. 아, 그렇게 빨리 했어. 그래. 그리고 나서 이제 커피 마셔야 될 거 아니에요. 아, 저도 약간 지금 커피숍 근처인 것 같아요. 커피는 난데 약간 엘리베이터 타고 엘리베이터 내려 1층이야. 무슨 말? 아, 구대 식당에서 먹고. 이제 그 커피 먹으러 엘리베이터 타고 이제 방금 엘리베이터 문이 열렸어 이제. 방금 열렸다. 아. 그럼 내가 커피숍 바로 전인가? 아닌가? 나 거의 밥 밥 먹고 먹고 지금 떨린다. 먹고 지금 눈치 싸움 거의 밥 비슷하고 먹고 계산하고 계산하고 그리고 엘리베이터 잡고 1층 내렸어요. 이게 뭔 상황이었죠? 지금 밥 먹고 있는 거야. 밥 먹고 있는. 만약에 뭘지 계산이었나? 계산했어. 계산이야? 그러면 이제 커피숍 앞에서 이제 뭐 먹지 고민하고 있겠다. 아, 그럼 저는 가면서 이제 커피 한 잔 먹을까? 이렇게 하는 것 같아요. 그래 그럼 한번 가죠. 한번 갈게요. 무섭긴 하다. 끝났어요? 끝났어요? 오. 아! 봐봐. 미쳤어. 와, 대박이다. 와. 나 야연님한테 운전해라고 할 뻔했어. 그러니까 이거. 섞어. 아, 이거. 아니면 다른 게임을 여기다. 저거 하죠. 6단. 몰랐는데. 이것도 섞어서 나눌까? 이제 장수 많아지니까 같이 사는 게 좋을 것 같아. 그거 너무 더미가 많아서. 이거 해서. 안에 있는 패드로 미리 설치면 되세요. 이제 6단계까지만 하고 다른 게임 해요. 좋아요. 이게 간단한 거죠, 재밌죠? 예. 나는 근데 사람들이랑 거의 화장실이야? 바지 내렸어, 안 내렸어? 난 너 위에 앉았어. 겁나 웃겨. 6단계니까. 한 번만 더. 이거 진짜 쉽고 재밌는 것 같아. 좋아요. 이거 막 흥분하 버려. 저 여기서 3장, 여기서 2장 가져갈래요. 거의 약간 타로 뽑듯이. 이거 어떻게 해야 돼요? 6장 뽑아가면 되죠. 이렇게 했잖아요. 응. 잘 안 되던데? 아, 이거 잘 안 되죠. 왜냐면 이게 미끄러우니까. 이렇게 해놓고 이렇게 뽑으면 돼요. 이렇게. 안 되잖아. 그러니까 여기가 미끄럽다고 했잖아요. 선배님도 오면 하루 뽑으시라고 합니다. 이렇게 3장 공주님 드리고. 나 집에 있는 거도 있으니까 참고하세요. 네. 잠시만요. 자, 6장씩. 선배님 뽑으셨구나. 이것도 거기다 놔주세요. 됐다.